ఎల్కతుర్తి మండల కేంద్రంలో భారతదేశ తొలి స్వతంత్ర సమరయోధుడు ఒడ్డే ఓబన్న గారి 218వ జయంతికి హాజరైనటువంటి ప్రతి ఒక్కరికి కూడా 218 ఒడ్డే ఓబన్న గారి జయంతి శుభాకాంక్షలు తెలియజేస్తున్నాము. ఈనాటి రాయలసీమ ప్రాంతంలోని రేనాటి ప్రాంతంలో అప్పుడున్నటువంటి బ్రిటిష్ పరిపాలన కాలంలో ఒడ్డే ఓబన్న గారు ఉయ్యాలవాడ నరసింహారెడ్డి గారి నాయకత్వంలో అప్పుడున్నటువంటి బ్రిటిష్ పరిపాలన రైతులకు అధిక పన్ను వసూలు చేస్తున్నటువంటి క్రమంలో రైతుల యొక్క భూములను బ్రిటిష్ వారు జప్తు చేస్తూ అదే సందర్భంలో రైతుల యొక్క పొలాలను కూడా జప్తు చేస్తూ అణగారిన ప్రజల ఎస్సీ ఎస్టీ బీసీ మైనారిటీ ప్రజలను చిత్రహింస చేస్తున్నటువంటి బ్రిటిష్ పరిపాలకుల పైన ఉయ్యాలవాడ నరసింహారెడ్డి నాయకత్వంలో ఒడ్డే ఓబన్న గారు సైనిక అధ్యక్షుడిగా ఉండి 9,000 మంది సైనికులను అణగారిన ప్రజలైన రైతులను రైతు కూలీలను అణగారిన ప్రజల 9,000 మంది సైనికులను నైపుణ్య శిక్షణ ఇచ్చి ఒడ్డే ఓబన్న సైన్య అధ్యక్షుడిగా ఉండి బ్రిటిష్ వారి పైన పోరాటం చేసినటువంటి ఒక పోరాట యోధుడు ఒడ్డే ఓబన్న గారు. ఆ ఒడ్డే ఓబన్న గారి తదుపరి కాలంలో ఒడ్డే ఓబన్న గారి స్ఫూర్తి భారతదేశంలో 18వ శతాబ్దం తదనంతరం అనేకమైనటువంటి భారతదేశ స్వతంత్ర సమర యోధంలో ఒడ్డే ఓబన్న గారి స్ఫూర్తితోనే అనేక పోరాటాలు చేసినటువంటి చరిత్ర మనకు భారతదేశ చరిత్రలో ఉన్నది. అదే సందర్భంలో ఇప్పుడున్నటువంటి ఒడ్డెర కులస్తులకు మన బంధువులైనటువంటి మన సోదర కులమైనటువంటి ఒడ్డెరలు కూడా భారతదేశంలోని తెలంగాణ రాష్ట్రంలో వారి యొక్క కాయ కష్టం చేసి బావులు తవ్వే కాడ ఇల్లు కట్టే కాడ ప్రతి పనిలో కూడా తొలిగా శ్రమజీవి బండ కొట్టే కాడ శ్రమజీవులుగా ఉంటూ వెట్టి చాకరీ చేస్తున్న ఈ కులాలు గత కొన్ని సంవత్సరాలుగా వారి యొక్క కులాన్ని ఎస్టీ జాబితాలో చేర్చాలని చెప్పేసి కూడా గత కొన్ని సంవత్సరాలుగా పోరాటం చేస్తున్నారు. ఇది ప్రభుత్వం కూడా ఈ యొక్క వారి యొక్క విజ్ఞప్తిని పరిశీలించి అతి తొందరలో కూడా వారి యొక్క విన్నపాన్ని ఎస్టీ జాబితాలో చేర్చాలని చెప్పేసి కూడా ఈ సందర్భంగా మేము ప్రభుత్వానికి విజ్ఞప్తి చేస్తున్నాము. అదే సందర్భంలో ఒడ్డెర కులాస్తుల యొక్క ఆర్థిక అభివృద్ధికి ప్రభుత్వం కూడా కార్పొరేషన్ ద్వారా నిధులు సమీకరించి వారి యొక్క ఆర్థిక అభివృద్ధికి కూడా తోడ్పడాలని చెప్పేసి కూడా ఇక్కడ తెలంగాణ రాష్ట్ర ప్రభుత్వానికి విజ్ఞప్తి చేస్తూ మరొకసారి ఒడ్డే ఓబన్న గారి 218వ జయంతి శుభాకాంక్షలు తెలియజేస్తూ మిత్రులందరికీ జై భీమ్, జోహార్ ఒడ్డే ఓబన్న, జోహార్ ఒడ్డే ఓబన్న కొనసాగి